5 సంవత్సరాలకి ఒక్కసారి వచ్చే ఎలక్షన్లో ఓటేయకుండా ప్రభుత్వ పాలన బాగాలేదని తర్వాత ఉద్యమాలు, ధర్నాలు, పోరాటాలు, బందులు చేసి ఎంతో టైం వృధా చేసుకునే కంటే ఇప్పుడు వచ్చిన ఎలక్షన్స్లో అందరం ఓటేయటం కోసం ఒక ఉద్యమం చేస్తే ఎలా ఉంటుంది? ఎన్నెన్ని బంధులో, ఎన్నెన్ని దీక్షలో, ఎన్నెన్ని ధర్నాలో, ఎన్నెన్ని నిరసనలో, గతమెన్నో చేసినా ఇంకెన్నో చేస్తున్నా, గతమెన్నో చేసినా ఇంకెన్నో చేస్తున్నా. ఆశించిన ఫలితం మాత్రం మందని పండే అయ్యనంట. 100 కోట్లు దాటిన జనమే 100 ఏళ్ళు చరిత్రను మార్చే 100% ఓటింగ్ చెయ్యటమే రెవల్యూషన్. రెడ్ రెవల్యూషన్, రెడ్ రెవల్యూషన్, రెస్పెక్టబుల్ రెస్పాన్సిబుల్ రెవల్యూషన్. రెవల్యూషన్, voting revolution. యువతకేమో 100% ఎంజాయ్ కావాలి భవితేమైనా, వ్యాపారులకేమో 100% లాభం కావాలి విలువలేమైనా, నేతలకేమో 100% గెలుపే కావాలి ప్రజలేమైనా, జనాలకేమో 100% ఉచితం కావాలి వ్యవస్థ ఏమైనా. ఎఫర్ట్ ఏదైనా వర్గం ఏదైనా 100% అడిగేరంట. 100% ఓటింగ్ నేమో ఎవ్వరడగరు ఏమిటో తంట. 100 కోట్లు దాటిన జనమే 100 ఏళ్ల చరిత్రను మార్చే 100% ఓటింగ్ చెయ్యటమే రెవల్యూషన్. రెడ్ రెవల్యూషన్, విలువైన బలమైన రెవల్యూషన్, ఓటింగ్ రెవల్యూషన్. లవర్స్ కేమో 100% లవ్ కావాలి ఏదేమైనా, పేరెంట్స్ కేమో 100% మార్కులు కావాలి పిల్లలేమైనా, కాలేజ్ కేమో 100% రిజల్ట్స్ కావాలి ఎవరేమైనా, కార్పొరేట్లకి 100% టార్గెట్ చేరాలి దేశమేమైనా ఏదేమైనా ఎవరేమైనా. ఆస్తులన్నీ కూడా పెట్టినా అందరి క్షేమం నిలవాలన్నా, రక్షణలందరికి ఉండాలన్నా. 100 కోట్లు దాటిన జనమే 100 ఏళ్ల చరిత్రను మార్చే 100% ఓటింగ్ చెయ్యటమే రెవల్యూషన్. రెడ్ రెవల్యూషన్, రెస్పెక్టబుల్ రెస్పాన్సిబుల్ రెవల్యూషన్, ఓటింగ్ రెవల్యూషన్. ఎన్నెన్ని బంధులో, ఎన్నెన్ని దీక్షలో, ఎన్నెన్ని ధర్నాలో, ఎన్నెన్ని నిరసనలో, గతమెన్నో చేసినా ఇంకెన్నో చేస్తున్నా, గతమెన్నో చేసినా ఇంకెన్నో చేస్తున్నా. ఆశించిన ఫలితం మాత్రం మందని పండే అయ్యనంట. 100 కోట్లు దాటిన జనమే 100 ఏళ్ళు చరిత్రను మార్చే 100% ఓటింగ్ చెయ్యటమే రెవల్యూషన్. రెడ్ రెవల్యూషన్, రెడ్ రెవల్యూషన్, రెస్పెక్టబుల్ రెస్పాన్సిబుల్ రెవల్యూషన్. Revolution, voting revolution. Please do subscribe to Madhura Audio. Please subscribe to Madhura Audios. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Please subscribe to Madhura Audio. Don't forget to subscribe to Madhura Audio.